కనకమ్మ నువ్వు ఏ ఫ్రిడ్జ్ కొన్నావు చూపిద్దురా. ఎన్నిసార్లు చూపించను? ఒక్కసారి చూపి నా కోసం. కనకమ్మ కొన్న ఫ్రిడ్జ్ ఇది. పులివెందల అన్న ఇప్పించండి ఫ్రిడ్జ్. వాళ్ళు ఎవరు? అది ఫ్రిడ్జ్ అది గిఫ్ట్ కాదు, అలాంటి ఐటమ్స్ పెట్టుకోవచ్చు అని. పులివెందల అన్నకి థ్యాంక్స్ చెప్పు. పులివెందల అన్నకి వెరీ వెరీ థ్యాంక్స్ అండి. బిడ్డ అన్న కాదు, సంతోషం అండి. నాలాంటి పేదవాళ్ళకి ఇలాంటి గిఫ్ట్లు కొంటాను. కనకమ్మకి ఫ్రిడ్జ్ ఇప్పించినావు అన్న. ఫ్యామిలీ అంతా అట్లా కాదు, నాకు నువ్వు ఫ్రిడ్జ్ ఇప్పించినావు నాయన. ఫ్రిడ్జ్ అంత చల్లగా ఉంటుందా, నువ్వు కూడా అంత చల్లగా బ్రతకాలి 200 అని చెప్పు. అలాగే నాకు ఫ్రిడ్జ్ ఇప్పించావు నాయన. సాయికి చెప్పమన్నట్టు చెబుతున్నాను. ఫ్రిడ్జ్ ఎంత చల్లగా ఉంటుందో కూలింగ్, అలాగే నువ్వు కూడా చల్లని మనసుతో 100 ఏళ్ళు బతకాలి ఫ్యామిలీ అంతా కూడా. పసుపుకాలతో 200 ఏళ్ళు చల్లగా ఉండాలి నా బిడ్డ. నేను మనసుకుంటే కోరుకున్నాను. సరే పులివెందుల బిడ్డ, హాయ్ అండి, బాయ్ అండి, నమస్తే. బిల్లు కడదాం.